챔피니스 P-타입의 노래는 나의 하카힙으로 거리의 학사가 되기 안간 힘으로 티비는 낫지만 역하는 도쿄호텔 거친 언어의 폭풍경을 던꼴리 허네 먼지 않아 묻지 않은 신발을 신은 래퍼 불구덩이 견디며 척발을 내딛어 내 임질을 헛고 불이 심한 꽃이 되어 그에게 비어 그의 불을 담아서 라임해 이 비트 위에 그들이 남기는 젖가 담고 싶어 누군가의 영감인데 남고 싶어 두 번의 탈락도 던지는 출석표 간절함이 때가 되기 빌어 성장통 그게 싫다면 얼른 찾아보기 다른 직업 수많은 래퍼 수많은 앨범 사이를 비집고 여태 믿어왔던 내 가치를 더 높여 올해는 더 좋은 앨범을 내는 게 내 목표